아마 화학시약과의 반복적인 접촉 때문에 걱정하셨던 분들이 많을 텐데요. 이제 그런 고민은 접어두셔도 좋습니다. 이 제품은 미니 배낭 레이저 청소기입니다. 이 제품은 금속이나 목재 등 다양한 표면에서 오염물질을 비접촉식으로 깔끔하게 제거할 수 있는 혁신적인 도구입니다. 미니 배낭 디자인 덕분에 휴대성이 뛰어나서 산업 현장이나 야외 작업에서도 간편하게 사용하실 수 있습니다. 게다가 화학시약을 전혀 사용하지 않기 때문에 환경에도 친화적입니다. 사용자들은 이 휴대용 설계 덕분에 각종 작업이 한결 편리해졌다고 입을 모으고 있습니다. 그럼 이제 여러분도 미니 배낭 레이저 청소기를 통해 새로운 깨끗함의 세계를 경험해 보시길 바랍니다.